우리는 항상 나아가려는 노력을 기울여야 합니다. 진정한 행복은 용기와 노력으로 이루어진다는 것을 명심하세요. 때로는 최선을 다해야 할 때가 옵니다. 그 기회를 놓치지 마세요. 믿음은 우리의 행동에 기반합니다. 우리의 노력과 결의는 우리를 성공으로 이끌 것입니다. 우리는 더 나은 미래를 꿈꾸며 이룰 수 있는 능력을 가졌습니다. 우리의 행동은 우리의 가치관을 반영합니다. 우리의 열망과 노력은 우리가 원하는 것을 현실로 만들어낼 수 있습니다. 도전은 우리가 함께 더 나은 미래를 향해 나아가게 만듭니다.